بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑު ކުރިން މިގެންދާނީ މިއަދު ލިބާސް އަދި ޒީނަތުގެ ފޮތާ ބެހޭގޮތުން ނުވަތަ އޭގެ ބައިބަޔާ ބެހޭގޮތުން. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ ބަލާލެވެނީ ކިތާބުލް ލިބާސް. ލިބާސް، ލިބާހާ ބެހޭގޮތުން. އެބައި ލާ އަންނައުނު ކިހިނެއްތޯ އަޅުގަނޑުމެން ލާ އަންނައުނުގަ ކަންތައްތައް ބަހައްޓަން ޖެހޭ. އަޅުމެންނަކީ ވަކި އުސޫލެއް އަޅުމެން އެނގޭނެ. އަޅުމެންނަކީ ވަރަށް ޚާއްޞަ ބައެއް މި މުސްލިމުން މި، އެހެންނޫންތޯ؟ އެހެންވީމަ ވަކި ޚާއްޞަ އުސޫލުތަކެއް އެބަ ހުރި އިސްލާމީ ޝަރީޢަތުގަ ކަނޑައެޅިފަ. ފުރަތަމަ ތަޢުރީފު، ލިބާސްގެ ތަޢުރީފަކީ ކޮބައިތޯ؟ ލިބާސް هو كل ما يستر الجسم من ثياب ودرع. އެއީ އޭނަގެ ހަށިގަނޑު ފޮރުވޭ ކޮންމެ ހެދުމެކޭ ނުވަތަ ދަގަނޑު ދަހަނާއެއް. އެޔަށް މި ކިޔަނީ ލިބާސް. އެއަށްފަހު އަޅުމެން މިދަނީ ކީއްވެތޯ އިސްލާމީ ޝަރީޢަތުގަ ލިބާހަށް މި އަހައްމިޔަތުކަން ދެވިފާ މި ވަނީ. އެގޮތުން ފުރަތަމަ އިސް ސަބަބެއް ގޮތުގަ މި ބަޔާންކުރެވެނީ، އެއީ ﷲ އިންސާނުންނާ ޙައިވާނުންނާ ތަފާތުކޮށްދިނުމެކޭ. އަޅުމެން އެނގޭނެ ދޫނި ސޫފާ ސުއިއްޕާ އެކި އެކި ޙައިވާނުތަކާ މަސްމާމެހި ހެދުންލައިގެން އައުރަ ނިވާކޮށްގެން ނޫން އުޅެނީ. އެހެން. އެކަމު އިންސާނުން ތަފާތު. އިންސާނުންނަކީ ވަރަށް ޚާއްޞަ މަޚްލޫޤެއް އެއީ. ولقد كرمنا بني آدم، އާދަމްގެ ދަރި މަތިވެރި ކުރެއްވި. އެހެންވީމަ އެމީހުން އެބަޖެހޭ ވަކި އުސޫލުތަކެއް ބަހައްޓަން. ޙައިވާނުން ގޮތަށް އެއްވެސް ހެދުމެއް ނުލާ، މީސްތަކުންގެ ތެރެއިން ނިކުމެ އެހެން އުޅުނީމަ އެއީ ރަނގަޅު ގޮތަކަށް ނުވޭ. ޚުދު އިންސާނުން ޠަބީޢަތްވެސް އެކަން ބަލައެއް ނުގަނޭ. އެހެންކަމުން ފުރަތަމަ އެއީ ޙައިވާނުންނާ އިންސާނުންގެ ތަފާތެކޭ. يا بني آدم قد أنزلنا عليكم لباسا. އޭ އާދަމްގެ ދަރިންނޭ، ތިމަން ﷲ ލިބާސް ބާވާލެއްވީމޭ. ކީއްކުރަން؟ يواري سوآتكم وريشا. އަޢުރާފް ސޫރަތުގެ 26 ވަނަ އާޔަތް. އާދެ، އެއީ ކީއްވެ މި ބާވާލެވުނީ؟ ޒީނަތެއްގެ ގޮތުގައި އަދި އައުރަ ނިވާކުރާ ހެދުމެއްގެ ގޮތުގައި ލިބާސް ބާވާލެވުނީ. އާދެ، ދެވަނަ އެއްކަމަކީ نهي عن نزع اللباس وتسمية ذلك فتنة. އިސްލާމީ ޝަރީޢަތުގައި ވަނީ އެކަން ނަހީ ކުރެވިފަ. މީހުންގެ އައުރަ ފާޅުވާ ގޮތަށް އޭނާގެ ހެދުމާ އެއްޗިސް ނަގައިގެން މީހުންނަށް އައުރަ ފާޅުކުރުން މިވަނީ ފިތުނައެއްގެ ގޮތުގަ ބަޔާންކުރެވި. يا بني آدم لا يفتننكم الشيطان. އޭ އާދަމްގެ ދަރިންނޭ، ޝައިޠާނާ ތިޔަބައިމީހުން ފިތުނަވެރި ކުރިޔަ ނުދޭށޭ. كما أخرج أبويكم من الجنة. އެއީ ތިޔަބައިމީހުންގެ މަންމަޔާ ބައްޕަ ސުވަރުގެއިން ނެރެލެވި ފަދައިންނޭ، ينزع عنهما لباسهما. އޭނަވެސް ފުރަތަމަ ހެދި ގޮތަކީ އެދެމީހުންގެ ލިބާސް ކީއްކުރެވި؟ ބޭލިއޭ، ބޭލިއޭ މީހުން. ކީއްވެ؟ ليواري سوآتهما. އެހެންވީމަ ޝައިޠާނާ މި ހެދި ގޮތަކީ އެ ދެކަނބަލުންގެ ފޭރާން ބާލާ ސުވަރުގެ ނެރެލެއްވީ. އެއީ އެއްކަލަ ގަހުން ފަރިއްކޮޅު ވެވުނު ވަގުތުން އައުރަ ކިހިނެއް؟ ކަޝްފުވި. ދެން ސުވަރުގޭ ގަސްތަކުގެ ފަތްތަކުންނާ އެއްޗެއް އައުރަ ނިވާކުރެއްވުމަށް އެބޭފުޅުން ވެސް މަސައްކަތްޕުޅު ކުރި. އެހެން ޤުރުއާނުގަ ވޭނުންތޯ އެ ވާހަކަ ބަޔާން ކުރި. އެހެންވީމަ އެއީ ދެވަނަ ކަމަކަށް ފިތުނައެއްގެ ގޮތުގައި ވަނީ ބަޔާން ކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނެތް ވަކި އައުރަ ނިވާކޮށްގެން މި ޖެހެނީ އުޅެން. ކީއްވެތޯ މަޝްރޫޢު ކުރެވުނީ؟ ފުރަތަމަ އެއްކަމަކީ އަބުރާ އިއްޒަތް ރައްކާތެރިވުން. އައުރަ ނިވާ ނުކުރާނަމަ، އަބުރާ އިއްޒަތެއް ކިހިނެއް؟ ރައްކާތެރިއެއް ނުވާނެ. އެހެންވީމަ އަބުރާ އިއްޒަތް ރައްކާތެރި ކުރުމަށްޓަކައި އެބަޖެހޭ އައުރަ ނިވާކުރުން. ދެން މި ބަޔާންކުރޭ، يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا. އެއީ އައުރަ ނިވާކުރާ އެއްޗެއްގެ ގޮތުގައި، ޒީނަތެއްގެ ގޮތުގައި ކޯއްޗެއް؟ ހެދުން އައުރަ އެ ބާވާލެއްވީމަ. اللباس يقي الإنسان الحر والبرد. ދެވަނަ ކަމަކަށް ކޮބާ؟ ހެދުން ލީމަ ކިހިނެއް ވަނީ؟ ފިންޏާ ހޫނުން ސަލާމަތްވާނެ. އެހެންނު؟ ހެދުން ނުލާ އުޅެންޏާ ފިނިގަދައިރު ވަރަށް ފިނިގަދަވާނެ. ހޫނުއިރު ވަރަށް ހޫނުވާނެ. ދެވަނަ ކަމަށް، فيه إظهار نعمة الله وشكره عليها. ﷲ ގެ ނިޢުމަތް ފާޅުކުރެވޭނެ. އެއީ ކިހިނެއް؟ ހެދުމަކީ ﷲ ނިޢުމަތް ފާޅުކުރޭ ސަބަބެކޭ. އެއީ ކިހިނެއްތޯ؟ އެއީ ﷲ، އެއީ އިންސާން އަމިއްލައިން ގެނައި އެއްޗެއް ނޫން ހެދުމަކީ. އެހެންނު؟ ﷲ ގެ ތަކެތި ރަނގަޅު ވޫލުން ފެހިޔަސް، ފޮތިން ފެހިޔަސް، އަދި އެހެން އެއްޗަކުން ފެހިޔަސް، އެ ތަކެއްޗަކީ އިންސާނުން ފެހި. އެހެންނަމަވެސް، އޭތި ރުޖޫޢަ މި ވަނީ ކިހިނެއް؟ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެހެންވީމަ ޝުކުރުވެރިވުމުގެ ތެރޭނެ ވަނީ. ޝުކުރުވެރިވުމުގެ ތެރޭނެ ވަނީ. يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا. ޒީނަތެއްގެ ގޮތުގަ އައުރަ ނިވާކުރާ އެއްޗެއް ގޮތުގަ ހެދުން ބާވާލެއްވީ. އެހެންވީމަ، ﷲ ގެ ނިޢުމަތް ފާޅުކުރުމަށް އެކަލަ ލޯބިވޮޑިގެންވޭ. އެހެންނަމަވެސް، ޙައްދު ފަހަނައަޅާ ދިއުމެއް ނެތް ގޮތުގަ. އެހެންނު، فيحب أن يرى على عبده الجمال. ﷲ ލޯބިވޮޑިގެންވަނީ އެ އިންސާނާ ވެސް ރީތި ގޮތުގަ ހުރުމަށް. بالنعمة والجمال الباطن، ބޭރު ފުށުން ވެސް އެތެރެ ފުށުން ވެސް. أتيت النبي صلى الله عليه وسلم فقال: ألك مال؟ نعم. من أي مال؟ قال: آتاني الله من الإبل والغنم. فإذا آتاك الله مالا فلير فأثر نعمة الله عليك وكرامته. ނަބީ ޞައްލަﷲ ބަޔާން ކުރައްވަނީ، ތިބާޔަށް، فإذا آتاك الله مالا، ﷲ މުދާ ދެއްވައިފި ނަމަ، فلير أثر نعمة الله عليك. އެ ދެއްވި ނިޢުމަތުގެ އަސަރު ތިބާގެ ފަރާތުން ފާޅުކޮށްދޭށޭ. އެހެންނަމަވެސް ބޮޑާވެރިކަމެއް ނެތް ގޮތުގަ. އެހެންނު؟ ދެން ފުރަތަމަ މި އަންނަނީ ކޮބާތޯ އައުރައަކީ؟ ފުރަތަމަ އައުރަ ފިރިހެނުން ފިރިހެނުންގެ ކުރިމަތީގަ. ކޮބާ އައުރައަކީ؟ ފިރިހެނުން ފިރިހެނުން ކުރިމަތީގަ ކިޔާ ކޮބާ އައުރައަކީ ކިޔާ މިންވަރެއްތޯއޭ؟ ފޫޅާ ކަކުލާ ދެމެދޭ. ފޫޅާ ކަކުލާ ދެމެދު ޖެހޭނެ ނިވާކުރަން. އެފަދަ ޢިލްމުވެރިން އެތެރެ ޙަނަފީ މަޒްހަބާ، މާލިކީ މަޒްހަބާ، ޝާފިޢީ މަޒްހަބް އަދި ޙަންބަލީ މަޒްހަބް ބަޔާން ކުރައްވޭ. ދަލީލަކީ ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެއްފަހަރެއްގަ ވަޑައިގެންނެވި. އެހެންނު؟ އެއްފަހަރު އެކަލޭފާނު ހިންގަވާ ވަޑައިގަންނަނިކޮށް، ބޭފުޅަކު މި އިންނަނީ ފަލަމަސްގަނޑު ފާޅުކޮށްގެން. އިންދާ ބަޔާންކުރަނީ، أما علمت أن الفخذ عورة. ތިބާ ނޭނގޭތޯއޭ ފަލަމަސްގަނޑަކީ އައުރައެއްކަން. އެ މިތަނުން މި އެނގެނީ ފަލަމަސްގަނޑު ވަނީ އައުރާގެ ތެރެއިންކަން. އެ މި ޙަދީޘްފުޅު މި އެނގެނީ ފަލަމަސްގަނޑު ފޫޅާ ކަކުލާ ދެމެދު އޮންނަ ބާކީ ބައި ނިވާކުރަން ޖެހޭނެކަން. ދެން ސުވާލަކީ، ފޫޅު ކަކޫ ވަންނާނެހޭ؟ ފޫޅު އައުރާގެ ތެރެއިންތޯއޭ، ކަކޫ އައުރާގެ ތެރެއިންތޯ؟ ދެންމެ މިދެ ފޫޅަން ތިރިން ކަކުލު މަތި ދެމެދު. އެއީ ގާތްގަނޑަކަށް މިތާ ފޫޅު މީ ވެއްޖެ މިތަނުން ތިރި، ފަލަމަސްގަނޑު މިތަނުން މަތި. ސުވާލަކީ މީނަ، މީ އައުރައިންހޭ، މީނަ ކޮންތަނެއް؟ ކަކޫ ސީދާ. ފޫޅު ފެނުން އައުރައިންހޭ؟ މީގެ ދަލީލެއް ކޮބާ؟ މީގެ ދަލީލަކީ ނަބީ އަޅުމެން އެނގޭނެ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު، ޢުމަރު ރަޟިޔަﷲ ޢަންހު، ޢުސްމާނު ރަޟިޔަﷲ ޢަންހު، އެކަލޭފާނު އަރިހަށް ޒިޔާރަތްކުރެއްވި ޙާދިސާއެއްނު. އެކަލޭފާނު މި އިންނެވީ ކޮންތާކު؟ ބަގީޗާއެއްގަ، ބުސްތާނެއްގަ ދޯ؟ وأمرني بحفر باب الحائط. މި ބުސްތާނުގަ ވޭ ދޮރެއް. ވާކެ އެތަން ވަނީ ދޮރުލައިފައި. ދެން ފުރަތަމަ އައީ ބޭފުޅެއް ބަޔާން ކުރެއްވިއޭ ކާކުތޯ އޭނައަށް އިޒްނަ ދެއްވާށޭ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު. އިޒްނަ ދެވުމަށްފަހު ބަޔާން ކުރާށޭ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު. އެއީ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު. ދެން އަނެއް ބޭފުޅާ އައިމަ ބަޔާން ކުރެއްވިއޭ އޭނައަށް އިޒްނަ ދީ ސުވަރުގޭގެ ޚަބަރު ދެއްވާށޭ. އާދެ، އެބޭފުޅަކަށް ވީ ދެވަނަ ޚަލީފާ އަލް ފާރޫޤު ޢުމަރު ބުނު ޚައްޠާބޭ. ތިންވަނަޔަށް ވަޑައިގެން ބޭފުޅާއެއް ބަޔާން ކުރެއްވިއޭ، ثم جاء آخر فيستأذن فسكت هنيهة ثم قال: ائذن له وبشره الجنة على بلوى تصيبه. ސުވަރުގެ އުފާވެރިކަން ޚަބަރު ދެއްވާ، އެހެނަސް ބޮޑު މުޞީބާތެއް ކުރިމަތިވާނެ. އެއީ އެބޭފުޅަކަށް މިވީ ތިންވަނަ ވެރިޔާ ޢުޘްމާނު ބުނު ޢައްފާނޭ. ކޮންމެއަކަސް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އިންނެވީ ކޮންތާކު؟ ފެން އިންނެވި ތަނެއްގައި. އެކަލޭފާނުގެ ކަކޫފުޅު ވަނީ ފާޅުވެފައި. އެ އަބޫބަކުރު ވަންއިރު ކަކޫފުޅު އިނީ ފާޅުވެފަ. ޢުމަރު ބުނު ޚައްޠާބު ވަޑައިގެންވެސް ކަކޫފުޅު އިނީ ފާޅުވެ. ޢުމަރު އެހެން ޢުޘްމާނު ބުނު ޢައްފާން ވަޑައިގަތުމުން ކަކޫފުޅު ފޮރުއްވި. ސަބަބަކީ މަލާއިކަތުން ވެސް ކިހިނެއް ލަދުވެތިވަޑައިގަންނަވައި. އެހެން ޒުންނޫރައިން ޢުޘްމާނު ބުނު ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު. މީ މި އެނގުނީ ކޮން ކަމެއް؟ މީ މި އެނގުނީ ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ކަކޫފުޅު ކަޝްފު ކުރައްވާފައި. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ފިރިހެން ބޭފުޅެއް ދޯ؟ ކަކޫފުޅު ކަޝްފު ކުރެއްވި. ޢުމަރު ބުނު ޚައްޠާބު. މީ މި އެނގެނީ ކަކޫ ފޮރުވުން ލާޒިމް ނޫން ކަމެއް. އެހެނަސް އަޅުގަނޑުމެން ތެރޭ އާންމުކޮށް ފުޓުބޯޅަ ކުޅޭއިރު، އާންމުކޮށް ސޯޓު ބުރި މިހާކަށް ހިސާބަށް ލާއިރު، އާންމުކޮށް ކުޅޭއިރު ފާޅު ވާނެ ކަންނޭނގެ ދޯ؟ އެހެން ރަނގަޅު އެއްޗެއް ތިރިން ލައިގެން ކުޅެލުން. ފާޅު ނުވާނަމަ މައްސަލައެއް ނެތް. ފާޅު ވަންޏާ އޭރު އައުރަ ނިވާ ނުވާ ކަމަށް ވާނެ އެ ހާލަތުގަ ދޯ؟ ދެން ސުވާލަކީ، ما يجب على الرجل ستر أمام الأجنبي؟ އަންހެނެއްގެ ކުރިމަތީ ފިރިހެނާގެ އައުރައީ ކޮބާ؟ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ދެންމެ ދެ ފިރިހެނެއް ކުރިމަތީގަ އަޅުގަނޑުމެން ފޫޅާ ކަކުލާ ދެމެދެ ފޫޅެއް ނުވަންނާނެ، ކަކުލެއް ނުވަންނާނެ. ބާކީ ބައި ނިވާކުރަން ޖެހޭ. ދެން މި އަންނަނީ އަންހެނެއް ކުރިމަތީގަ ކިހާވަރެއް؟ ހާ؟ ބޮޑަކަށް އެއްކޮށް ހަށިގަނޑު ފާޅު ނިވާކުރަން ޖެހޭ. އަންހެނެއްގެ ކުރިމަތީގަ ވެސް ހަމަ ދެންމެ މި ބުނިހެން ބަޔާންކުރެވުނު އައުރަ ހަމަ. އެކަމް މީގަ ވިސްނާލަން ޖެހޭ ގޮތަކީ، މީގެ މާނައެއް ނޫން ދެން ޓީޝާޓް ނުލާ މަގުމައްޗަށް ނިކުމެ އުޅޭށޭ. އެހެން އައުރައަކީ މިއޭ، އެހެންވީމަ އަޅުގަނޑު ޓީޝާޓް ނުލާނަމޭ، ވާޖިބު އަޅުގަނޑު މި އައުރަ ނިވާކޮށްފަ. އެކަމް އެއީ ހާޖަތެއް ނެތި އޭނަގެ ބަނޑާ މޭމައްޗާ ބުރަކަށްޓާ އެއްޗި ފާޅު ވާގޮތަށް އުޅުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އެންމެ ރަނގަޅު ގޮތެއް ނޫން. މީހުންގެ ތެރެއަށް ނިކުންނައިރު ޓީޝާޓެއް ނުވަތަ ގަމީހެއް ލާ ނިކުމެ އުޅެން. އެހެނަސް ގޭތެރޭ އުޅޭނެ އަނބިމީހާ ނޫނީ ކޮއްކޮމެން ދައްތަމެން. އެއީ މައްސަލައެއް ނޫން ދޯ؟ ގޭތެރޭގަ އަބަދު ހެދުން ލާން ވަރަށް އުނދަގޫ ވެސް ވާނެ ބައެއް ބޭފުޅުން އުޅުއްވަން. އެހެން އުޅެން. ސަބަބަކީ ދާވެސް ހިއްލާނެ، ކަންކަން ވެސް ކުރަން ޖެހެއްނު، އޮށޯވެލަން ވެސް ޖެހޭ، ކާން ޖެހެއްނު. އެހެންވީމަ މައްސަލައެއް ނޫން އެއީކީ ގޭގަ އުޅޭއިރު. އެހެންވެސް ސުވާލަކީ ގޭގަ އުޅޭއިރު ވެސް އައުރަ ނިވާކުރަން ޖެހޭނެ؟ ކޮބާ ޖަވާބަކީ؟ އަޅުގަނޑު އެކަނި ނިދާއިރު ވެސް އައުރަ ނިވާކުރަން ޖެހޭނެ؟ ޔަގީން. އެހެންވީމަ ގޭގަ އުޅޭއިރު ކަމުގަ ވެސް އެކަނި. ދެން ސުވާލަކީ މިތާ އެކަނި އުޅޭއިރު އައުރަ ނިވާކުރަން ޖެހޭނެ. އެކަނި ގޭގަ އުޅޭއިރު އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ ނިވާކުރުން. ޖުމްހޫރު އަޅުގަނޑު ހިތުން ހަނަފީގެ ޞައްޙަ ގޮތާ ޝާފިޢީ ހަންބަލީން ވެސް ބަޔާންކުރަނީ ހާޖަތެއް ނެތި. އެނގޭ؟ އަސްލު ހާޖަތެއް ބޭނުމެއް ނެތި. މިސާލަކަށް ހާޖަތެއް މި ބުނީ ފާހަނައަށް ވަންނައިރު، ބޮޑުކަމު ކުޑަކަމު ދާ ވަގުތު، އެވަގުތު އައުރަ ނިވާ ފާޅުވާނެ ދޯ؟ އެއީ މައްސަލައެއް ނޫން. އެހެނަސް ބާކީ ވަގުތުތަކުގަ އެކަނި ހުންނައިރު އެންމެ ރަނގަޅީ މި ބޭފުޅުންގެ ވާޖިބެއް ނިވާކުރުން. އެކަމް އަޅުގަނޑު ހިތުން ނިދާއިރު ހާޖަތަކަށް ކަންނޭނގެ ދާނެ. އެއީ ބައެއް ބޭފުޅުން ވަރަށް އުނދަގޫ ވެސް ވާނެ ޓީޝާޓެއް ލާ ނިދަން ދޯ؟ ނޫންތޯ؟ ދެން އަނެއް ގޮތަށް ބުނަންޏާ ހާޖަތެއް ކަންނޭނގެ ނިދާއިރު. އެހެންވީމަ، ކޮންމެހެން އެހެންވީމަ އެޔަށް ބަލާފި އައުރަ ނިވާކުރުން ވާޖިބެއް ނޫން. އެހެނަސް އޭގެ މާނަ ކުޑަކުޑަ ޓައިޓުކޮޅު ލާ އެއްވެސް އެއްޗެއް ނުލާ ނިދުން. އެ އެއްވެސް ގޮތަކަށް ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެންމެ ކުޑަމިނުން އެންމެ ސޯޓު ބުރިއެއް ނަމަވެސް ލައިގެން ނިދާލުން. މުންޑު ވިޔަސް އެހެން ފަޓުލޫނެއް ވިޔަސް ލައިގެން ނިދާލުން. ދެން އެކި ބޭފުޅުންނަށް ގުޅޭނެ އެކި އެއްޗެއް ނޫން. ބައެއް ބޭފުޅުންނަށް މުންޑު، އަނެއް ބޭފުޅުންނަށް ސޯޓު ބުރި އެހެން. ދެން އެހެންވީމަ ޖުމްހޫރު. އެހެނަސް އަނެއް ބަސްފުޅެއް އެބަ އެއީ މާލިކީ މަޒްހަބުގެ ބަސްފުޅު. އެބޭފުޅުން ދެކިލައްވަނީ އެއީ ސުންނަތެކޭ. އެކަނި ހުންނައިރު އައުރަ ނިވާކުރުން. ދެން އެބޭފުޅުން ދަލީލެއް ގޮތުގަ މި އަންނަނީ ކީން ﷲ ވެސް ބައްލަވަޑިގެން ވާނެ، އެހެންމަ އެކަލާނގެ ލަދުވެތިވުން އައުލާއޭ ދޯ؟ ނޫންތޯ؟ ދެން މި އަންނަނީ އަންހެނެއް ކުރިމަތީގަ އައުރައަކީ ކޮބާ؟ އަންހެނެއް ކުރިމަތީގައި އައުރައެއް ވާނެ ކިހާވަރެއް؟ ދެން މި ބަޔާން ކުރި އައުރަ ފޫޅާ ކަކުލާ ދެމެދު ފިޔަވާ ބާކީ ހުރި، ފޫޅާ ކަކުލާ ދެމެދު، ފޫޅާ ކަކުލާ ދެމެދު އެއީ އައުރައެކޭ. ބާކީ ތަންތަން ފޮރުވުން ލާޒިމެއް ނޫން. އެހެނަސް އެންމެ ރަނގަޅު ގޮތަކީ ބޭރުތެރެއަށް ނިކުންނައިރު ހަމަ އެއްޗިސް ލާގެން ނިކުތުން. އެހެން އެފަދައިން ހަނަފީ މަޒްހަބަށް ހަންބަލީން އަދި ޝާފިޢީންގެ ޞައްޙަ ވަޖުހުގަ ބަޔާން ކުރުން. ދެން މި އަންނަނީ އަންހެނާގެ އައުރައަކީ ކޮބާހޭ؟ ފިރިހެނުންގެ ކުރިމަތީ. އަޅުމެން އެނގޭނެ މީ ޚިލާފީ މައްސަލައެއް މިދޯ. ދެން އެންމެ ކުޑަމިނުން ޢިލްމުވެރިންގެ އިއްތިފާޤަށް ބަލާފިއްޔާ، މޫނާ ދެއަތްތިލަ ފިޔަވާ ދެން ބާކީ ހުރި ބައިތަކަކީ ނިވާކުރަންޖެހޭ ބައިތައް. ޢިލްމުވެރިން އިއްތިފާޤު ވެލާ، މުސްލިމުންގެ ޢިލްމުވެރިންގެ އިޖުމާޢު އެބައޭ މޫނާ ދެއަތްތިލަ ފިޔަވާ އަންހެނާގެ ބާކީ ހިސާބުތަކަކީ އައުރައެއް. އެފަދަ އިބްނި ޙަޒުމް އިއްތިފާޤު ބަޔާން ކުރައްވާފަ. واتفقوا على أن ستر الحرة وجسمها حشا وجهها ويداها عورة. واختلفوا في الوجه واليدين حتى أظفاره عورة وهي أولى. އިއްތިފާޤުވެފަ ޢިލްމުވެރިން ވަނީ މޫނާ ދެއަތްތިލަ ފިޔަ ބާކީ ހުރި ތަންތައް، އޭގެ މާނައަކީ ފައިވެސް ވަންނާނެތާ، އައުރައެކޭ. އެހެނަސް އަޅުގަނޑުމެންނަށް ފެނޭ ވަރަށް ބައެއް އަންހެން ބައެއް ބޭކަލުން ފައި ނިވައެއް ނުކުރޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެ ކަމެއް އަސްލު. ވަރަށް ގިނައިން ނިވައެއް ނުވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެ ކަމެއް. ފަހަރެއްގަ މަޒްހަބެއްގަ އޮވެސްދާނެ ގޮތަށް. އެހެން ހަނަފީ ފަހަރެއްގަ އޮވެދާނެ. އެހެންނަމަވެސް ހިން ނޯންނާނެ ތަންމަތި މުސްލިމްގެ އިއްތިފާޤު. އެހެންވެ ނޯންނާނެ މައްސަލަ. ނޫން، މުސްލިމުންގެ އިއްތިފާޤު. ހަތަރު ބޭފުޅުން. މުސްލިމުން އޭގެ މާނައަކީ އިއްތިފާޤު އިޖުމާޢު ނަގުލުވެފައި. ޢިލްމުވެރިން. އެ ގަރުނެއްގެ ޢިލްމުވެރިން އިއްތިފާޤުވުންތަ އިޖުމާޢަކީ. އެ އިޖުމާޢު ނަގުލު ކުރެވިފައި. ދެން ޚިލާފް ވަނީ ހަތަރު މަޒްހަބުގަ އެބައިން ޚިލާފްތަކެއް. އެބައިން އަންނަމަ. އައިމަ ފުރަތަމަ ނުކުތާއެއް ކޮބާ؟ ޢިލްމުވެރިން އިއްތިފާޤު މޫނާ ދެއަތްތިލަ ފިޔަ ބާކީ ތަންތަނަކީ އަންހެނާގެ ފިރޭނުން ކުރިމަތީ. އިނގޭ؟ ފިރޭނުން ކުރިމަތީގަ ނަމަ އެއީ އައުރައެކޭ، ނިވާ ކުރަން ވާނެ. ދެން މި އަޅުގަނޑު ބަޔާންކުރީ އިބްނި ޙަޒުމް. އެއަށްފަހު އިބްނި ޢަބްދުލް ބައްރު ވެސް ބަޔާން ކުރައްވާ އިއްތިފާޤު. ހަމަ އެގޮތަށް އިބްނި ޤުދާމަލް މަޤްދިސީ ވެސް ބަޔާން ކުރައްވާފައިވޭ އިއްތިފާޤު. އެހެންނަމަވެސް އެބޭފުޅާ ބަޔާން ކުރައްވާފަވަނީ މޫނާ ދެއަތްތިލަ ދެފައި ފިޔަވާ ބާކީ ތަންތަން އިއްތިފާޤު ވެލައްވާފަ. އެމަ ދެފައިގެ ޚިލާފު އުޅެނީ ކަންނޭނގެ. އެނގޭ؟ އާދެ، ދެން ކޮންމެއަކަސް މޫނާ ދެއަތްތިލަ ކީއްވެތޯ ޚިލާފްވީ؟ ޚިލާފްވީ ސަބަބަކީ ނޫރު ސޫރަތުގެ، އައްނޫރު ސޫރަތުގެ 31 ވަނަ އާޔަތް. ولا يبدين زينتهن إلا ما ظهر منها. އެކަނބަލުންގެ ޒީނަތް ފިޔަވާ، ފާޅުވެގެންވާ މިންވަރު ފިޔަވާ ޒީނަތް ފޮރުވާށޭ. މިތާ ފާޅުވެގެންވާ މިންވަރަކީ ކޮބާހޭ؟ މޫނާ ދެއަތްތިލައޭ ތޯއޭ ނުވަތަ މުޅި ހަށިގަނޑު ތޯއޭ ނުވަތަ ކޯއްޗެއް ތޯއޭ؟ އެއްނު. އެހެންވީމަ، هل هذا المستثنى مقصود أو هو المحدود أو بما لا يملك ظهور؟ އެހެންވީމަ ފުރަތަމަ ބަސްފުޅަކަށް އަޅުގަނޑުމެން ދާއިރު، ޙަނަފީންގެ ބަސްފުޅެއް، ޝާފިޢީންގެ ފާޅުކަން ބޮޑުގެ ޞައްޙަ ގޮތް، ޙަންބަލީ މަޒްހަބުގެ ޞައްޙަ ގޮތް، މާލިކީ މަޒްހަބުގެ ޖަމާޢަތެއްގެ ބޭފުޅުން ދެކިލައްވަނީ އަންހެނާގެ މޫނާ ދެއަތްތިލައަކީ ވެސް އައުރައޭ. އެ މާނައަކީ މޫނު ބުރުގާ އަޅަން ޖެހޭނެ އެއްސެ ބުނެ ދޯ. އެބޭފުޅުން މި އަޅުމެން، މި އަޅުގަނޑުގެ ވާހަކައެއް ނޫން، މިތާ ހަމަ މަޝްހޫރު ޙަނަފީ މަޒްހަބާގެ ބަސްފުޅެއް އިނގޭ. އަޅުމެންގެ ޙަންބަލީ މަޒްހަބުގެ ޞައްޙަ ގޮތް، އަޅުމެންގެ ޝާފިޢީ މަޒްހަބުގެ ޞައްޙަ ގޮތް. އަދި މާލިކީންގެ ޖަމާޢަތް. އެބޭފުޅުންގެ ދަލީލަކީ ކޮބާ؟ އެބޭފުޅުންގެ ދަލީލެއް ގޮތުގަ މި އަންނަނީ، سألت النبي صلى الله عليه وسلم عن نظر الفجأة. ތިމަންނަ ސުވާލު ކުރެއްވި ޖަރީރު އައްސާ ބޭކަލުން ކުއްލިއަކަށް މި ފެންނަ ފެނުމާމެދު ބަޔާން ކުރައްވަނީ، فأمرني أن أصرف بصري، ބަޔާން ކުރައްވައޭ ތި ބެލުން ދޫކޮށްލާ އެހެން ފަރާތަކަށް އެނބުރިލާށޭ. އެހެންވީމަ މިއިން މި އެނގެނީ ކޯއްޗެއް؟ ސަބަބެއް ނެތި ހިލޭ އަންހެނުންނަށް ނުބެލުމޭ. އެހެންވީމަ އެގޮތަށް އެބޭފުޅުން މި ބަޔާން ކުރުން. ހަމަ އެގޮތަށް އެބޭފުޅުންގެ ދަލީލުތަކުގެ ތެރެއިން މި އަންނަނީ، يا أيها النبي قل لأزواجك، އަޙްޒާބް ސޫރަތުގެ 59 ވަނަ އާޔަތް. يدنين عليهن من جلابيبهن. މި އާޔަތުގެ މި މާނައަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މި އަޙްޒާބް ސޫރަތުގެ 59 ވަނަ އާޔަތް. އަދި މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ، يا أيها النبي، އޭ ﷲގެ ރަސޫލާއޭ، ނަބިއްޔާއޭ، قل لأزواجك، ކަލޭފާނު އަނބިއަނބިކަނބަލުންނާ، وبناتك، ދަރިދަރިކަނބަލުންނާ، ونساء المؤمنين، ހުރިހާ މުއުމިނު އަންހެންތަކުންނަށް، يدنين عليهن من جلابيبهن، ފޭރާންތަކުން ނިވާވެ ތިބުމަށް ވިދާޅުވާ. ނިވާވާށޭ. يدنين عليهن من جلابيبهن. دلالة على أن المرأة مأمورة بستر وجهها. އެހެންވީމަ މީ އެނގެނީ މޫނު ނިވާކުރަން ޖެހޭނެ ކަމެއް، އަދި ހަށިގަނޑު އެއްކޮށް ނިވާކުރަން ޖެހޭނެ ކަމެއް. އަނެއް އާޔަތެއް ގޮތުގަ މި އިންނަނީ، وإذا سألتموهن متاعا، ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ އަރިހުން ކަމަކަށް އެދޭނަމަ، فاسألوهن من وراء حجاب، ހިޖާބެއްގެ ފަހަތުން، ފަރުދާއިގެ ފަހަތުން ސުވާލު ކުރާށޭ. ޑައިރެކްޓުކޮށް ގޮސް އެކަނބަލުންނާ ސުވާލު ކަންކަމުގަ ނޭދޭށޭ. އެކި ކަންކަމުގަ މިސާލަކަށް ސުވާލެއް ކޮށްލަން އެއްޗަކަށް ދޭންވިޔަސް ހަދިޔާއެއްވެސް އެކަހަލަ ގޮތަކަށް، ذلك أطهر لقلوبكم وقلوبهن. މި އާޔަތުން މި އިނގެނީ ހިޖާބެއްގެ ފަހަތުން އެދެން އެނުމުން މި އިނގެނީ އާންމެއް، ހަމައެކަނި މި ހުރިހާ މުއުމިނުންނަށް ވެސް މި ޙުކުމް އަންނާނެ އަންހެންތަކުން. ހަމައެކަނި ކިހިނެއް މުއުމިނު، ހަމައެކަނި ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންނަކަށް ނޫނޭ. ދެންމެ ބަޔާން ކުރި 31 ވަނަ، ولا يبدين زينتهن إلا ما ظهر منها. މީގެ މާނަޔަކީ، أمر بستر كل الجسد، ހުރިހާ ހަށިގަނޑު ހުރިހާ ތަނެއް ނިވާކުރުމޭ. أما لا تقوى المرأة إلى إخفافها. އެގޮތަށް މި ބަޔާން ކުރެވިފަ މި. އެހެންވީމަ މީ މި ބޭފުޅުންގެ ދަލީލުތަކުގެ ތެރެއިން ދަލީލެއް. ދެން އެހެންވީމަ މީ އާޔަތްތަކުން. ދެން އަނެއް ގޮތަށް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަޅުމެން އިފްކުގެ ހާދިސާ ކިހިނެއް ހެއްދެވީ؟ ޞަފްވާނު ބުނު މުޢައްޠަލު ސުލަމީ ފެނިވަޑައިގަތުމުން ކިހިނެއް؟ ވަގުތުން އެކަމަނާގެ ޖިލްބާބުކޮޅު މޫނަށް ވައްޓާލި. އެހެން އެބަ އިނގޭ މޫނު ކިހިނެއް ނިވާކުރަން ޖެހޭނެ. ހުއްދަނަމަ ފޮރުއްވެވީ. އެހެން. އައިމަ ހިނގާ ދެވަނަ ބަސްފުޅަށް ބަލާލާ. ހަމަ އެގޮތަށް އަޅުމެން އެނގޭނެ ވަރަށް އެނގޭ ޙަދީޘްފުޅެއް، ޙިޖާބްގެ އާޔަތް ބާވާލެއްވުމުން ކިހިނެއް އެކަނބަލުންގެ ފޭލިގެތަކުގަ ހުރި އެއްޗިސް ނަގާން ވެސް ނިވާކުރެއްވި ކަމަށް މި އިންނަނީ. وليضربن بخمرهن على جيوبهن. މި އާޔަތް ބާވާލެއްވުމުން ކިހިނެއްވީ؟ شققن مروطهن فاختمرن بها. ނިވާކުރެއްވި ކަމަށް. فاختمرن بها، އޭގެ މާނައަކީ މޫނުތައް ނިވާކުރެއްވި. މި އާޔަތް ބާވާލެއްވުމުން އަންޞާރީންގެ މުހާޖިރުންގެ އަންހެނުން. އެހެންވީމަ އެބަ އިނގޭ މޫނު ނިވާކޮށް. ދެވަނަ ބަސްފުޅަކީ މޫނާ ދެއަތްތިލައަކީ އައުރައެއް ނޫނޭ. އެއީ ޝާފިޢީންގެ ބަސްފުޅެއް، ޙަނަފީ، މާލިކީ، ޙަންބަލީންގެ ބަސްފުޅެއް، ޡާހިރީ. އަބީ ޙަނީފާ ދެކިލައްވާ ގޮތުގަ ފައިވެސް އައުރައެއް ނޫން. އާދެ، މިބޭފުޅުން ދަލީލެއް ކޮބާ؟ ނަމާދު ކުރާއިރު މޫނާ ދެއަތްތިލަ ފާޅުކުރަން ޖެހޭ. އެހެންވީމަ އެއީ އައުރައެއް ނޫނޭ. އެހެންވީމަ އެއީ އައުރައެއް ނޫނޭ. އެތާ މިތާ ބަޔާންކޮށް އެ ވާހަކަ. އެހެންވީމަ އެއީ މައިގަނޑު ގޮތެއްގަ ދަލީލު. ހިނގާ ކުރިއަށް ދަމާ. އެހެންވީމަ އެއީ ޚުލާސާކޮށް. އެހެންވީމަ އެހެންވެސް އަޅުގަނޑުމެންނަށް އެހެންވީމަ ޚުލާސާއަކީ އެޓްލީސްޓް އެބަޖެހޭ ކިހިނެއް މޫނާ ދެއަތްތިލަ ނޫންހާތަން ނިވާކުރުން. ނިވާކުރާއިރު ހާއްސަކޮށް ދޫ ފޭރާން ލައިގެން ނިވާކުރުން. ހިތާމައަކީ މި ޒަމާނުގަ މިއޮތީ ވަރަށް ބޮޑަށް މިކަން ވެސް އަޅުގަނޑުމެން ތެރޭ މައިންބަފައިން ބުނެދޭންޖެހޭ ހަގީގަތު. ދަރީންނަށް މަޖުބޫރު ކުރަންޖެހޭ ކަންކަން މި ދޯ. އެއީ ކުޑައިރުއްސުރެ ނުވަތަ މާބޮޑަށް ބޮޑުވީމަ އުނދަގޫވާނެ، ކުޑައިރުއްސުރެ ހޭނުވީމަ ހުންނާނީ އެގޮތަށް އާދަވެފަ. އެހެންނަމަވެސް މިހާރު ވަރަށް ބޮޑަށް ނިވާ ބުރުގާ ނާޅާ ކުދިން އެހާ ގިނަ. ސުކޫލްތަކުގަ އެހާ ގިނަ. އެހެން އަޅުގަނޑުމެންނަށް ސުކޫލްތަކުގަ އުޅުއްވާ ބޭފުޅުންނަށް އެނގިލައްވާނެ. ހަމަ އެގޮތަށް ނިވާކުރިޔަސް އެހާ ރަނގަޅަކަށް ނިވައެއް ނުކުރޭ، މަތިމަތި ފޮތިކޮޅެއް އައްސާލާ ހުރެދާނެ. ނުވަތަ ބުރުގާވެސް އަސްލު މަޤްޞަދަކަށް ވާގޮތަކަށް ބައެއް ބޭކަނބަލުންނަކަށް ނިވައެއް ނުކުރެވޭ. އެހެންވީމަ ހަގީގަތުގަ މީ އަޅުގަނޑުމެން ބުނެދީ ޖެހޭ ނުކުތާއެއް މީ. އެހެން. އެހެން ބުނެދޭން ވާގޮތަކީ ކުދިން ބުނަނީ މަންމަ ބުންޏޭ އަދި ބޮޑުވީމޭ، މަންމަ ބުންޏޭ ބޮޑުވީމޭ. ބޮޑުވީމޭ ހަދަނީވެސް އެއްކަ ތިބުނާ ކުޑަކުޑަ އެތިކޮޅެއް އަޅާ ހުންނަން. މިތަންވެސް ހުންނާނެ. ބޮޑުވުމަކީ ކިހާ ވަރެއް؟ އެއީ ބާލިޣުވާ ވާހަކަ ކަންނޭނގެ ކުދިން ބުނަނީ. ގުރޭޑު ކިހާ ވަރަކަށް ދިޔުން؟ ގުރޭޑު ކިހާ ވަރެއް؟ ކުޑައިރު އެކުދިން މިހާރު ދެން އުޅެނީ ގްރޭޑް 4 5 ދޯ އެވަރު ދާ. ދެން ގްރޭޑް 6ކަށް ދިޔާމަ އާއްމުކޮށް ދެން ހުރިހާ ކުދިންވެސް މި ބޮޑު ބާލިޣުވާ އުމުރަށް ދާނެ ދެން. ދެން ބައެއް ކުދިން 5ގަވެސް ބާލިޣު ކުރެދާނެ. އެކަމަކު ހަމަ އެ ކުދިން މިހާރު ފަހަރެއްގަ ދެކިލައްވާނެ ބޮޑުވުމަކީ 8ކަށް ދިއުމެއް، 9ކަށް ދިއުމެއް. އެ ހިސާބުން ދެން ބުރުގާ އެޅުވަން ވެއްޖެ ތަންކޮޅެއް އުނދަގޫވެދާނެ ދޯ. އެ ކުރިން ކުޑައިރުއްސުރެ އެޅުވީމަ ދެން ބޮޑުވީމަކަށް ދެން ކުއްޖަކަށް ނުއިންނާނެ ބުނެވޭކަށް ދޯ. އަސްލު މައްސަލައަކީ ތިއީ އަސްލު. ކުދިން ކައިރި އެހެން މައިންބަފައިންގެ ޒިންމާއެއް އެބަ މީގަ ދޯ. ވަރަށް ބޮޑަށް އެމީހުން ޒިންމާ. އެމީހުން ދޯ އެ ބުރުގާ އަޅުވަން ޖެހޭނީ. އޭގެ މާނަ 10އިން ނިމޭވެސް ފަހަރެއްގަ ބޮޑު ނުވެދާނެ ދޯ. ދެން އެ ހިސާބުން ގޮސް 10އިން ނިމޭއިރު ބުރުގާ އަޅުވަން އުޅެއްޖެއަކަށް ހިޔެއްނުވޭ ދެން މިހާރު އެ ކުދިން ތިބޭނެ. އެ 18 އަހަރު ވީމަ ކުއްޖާކަށް، އެ ކުއްޖާ ބާލިޣުވުމަށްފަހު އެ ހުކުމް ކުރަން ޖެހޭނެ، އޮންނަން ޖެހޭނެ، ގާނޫނު އޮންނަން ޖެހޭނެ. އެ ކުއްޖަކު ބާލިޣުވުމަށްފަހު އެ ކުއްޖެއްގެ ހުރިހާ ކަމެއް ހިނގަން ޖެހޭނެ އެންމެން އެއްވަރަށް. ބޮޑެތި އެންމެންނާ އެއްވަރަށް. ތީ ދެން އޮންނަ ގޮތަކީ ދޯ. އޮންނަ ގޮތާ ޚިލާފަށް ކަންތައްތައް ކުރަންޏާ ދެން ދާނީ މިހެން. ދެން މީގަ ދެން އަޅުގަނޑު ނުކުތާއަކީ ތި މަސް ބެލެނިވެރިންގެ ފަރާތުން މިކަމަށް ހާއްސަ އަހައްމިޔަތުކަން. ދެން އެ ކުދިންނަށް އޭގެ މުހިއްމުކަން ވިސްނާސް ދޭން ޖެހޭ ދޯ. ހަމައެކަނި ކުދިންނަށް ބުރުގާ އެޅުމާ އޭގެ މިސާލަކަށް ބުނެދޭ ﷲ އަމުރު ކުރެއްވި ސުވަރުގެ ދާނެ ސަވާބު ލިބޭ ކަމެކޭ، ނަރަކައަށް ދިއުމަށް މަގުފަހިވާނެ އެހެން ރީއްޗަށް ނިވާނުކުރަން. އެގޮތްގޮތް އަޅުގަނޑުމެން ހަގީގަތުގަ ބުނެދޭ. އާދެ، މިއަންނަ يجب على المرأة أمام المسلمة أن تستر بدنها. އަންހެނަކު އަންހެނަކު ކުރިމަތީ ކިހާވަރެއް ނިވާކުރަން ޖެހޭ. ހާއްސަކޮށް މާގަނޑުކޮށް، سوى ما يظهر منها غالبا. އާއްމުކޮށް ނުފެންނަ މަސައްކަތު އުޅޭއިރު ފެންނަ މިންވަރު މައްސަލައެއް ނެތޭ. މިސާލަކަށް ބުނާނަމަ، ކަރާ، އިސްތަށިގަނޑާ، ދެފަޔާ، މިފަދަ ތަންތަން މައްސަލައެއް ނޫން އަންހެނަކު އަންހެނަކު ކުރިމަތީ ފާޅުކުރުން. އެހެންވީމަ މިއަންނަނީ އަންހެނަކު އަންހެނެއްގެ ކުރިމަތީ ފާޅުކުރެވޭނެ ކިހާ މިންވަރެއްހޭ؟ ފާޅުކުރެވިދާނެ އާއްމުކޮށް ގޭގަ އުޅޭއިރު ފާޅުވާ މިންވަރު. އެހެންނޫނީ ބާކީ މިންވަރު ޖެހޭނީ ނިވާކުރާށޭ. ގޭގަ އުޅޭއިރު ފާޅުވާނެ ދޯ އާއްމުކޮށް މިސާލަކަށް ކައްކާއިރު އިސްތަށިގަނޑާ، ކަރާ، ފަޔާ، އަތާ މިތަންތަން، އެހެން އަތްދަނޑިއާ މިތަންތަން. އެވަރު އަންހެނަކު ކުރިމަތީ ފާޅުކުރުން މައްސަލައެއް ނޫނޭ، އައުރައެއް ނޫނޭ. ފާޅު ކުރެވިދާނެ. އެހެނަސް ބާކީ މިސާލަކަށް މޭމައްޗާ ވާހަކައަކީ، ބަނޑާ މިތަންތަން އަސްލު އަންހެނަކު ކުރިމަތީގައިވެސް އަންހެނަކު ފާޅެއް ނިވާކުރަން ވާނެ. އެފަދަ މި ދެކެވެނީ އަބީ ޙަނީފާގެ ރިވާޔަތެއް. އަލްބާނީ، އިބްނު ޢުސައިމީން، ލަޖްނާ ދާއިމާގެ ފަތުވާ. އާދެ، އެއަށްފަހު މިއަންނަނީ ކާފިރެއްގެ ކުރިމަތީ ކޮން މިންވަރެއްހޭ؟ ހަމަ ކުރީގެ މިންވަރު ހަމަ. ދެންމެ މުސްލިމް އަންހެނެއް ކުރިމަތީގަ ހަމަ އައުރަ ކާފިރު އަންހެނެއް ކުރިމަތީގައި ނިވާކުރަން ޖެހޭ. އޭގެ މާނަ ކޮބާ؟ ދެންމެ މި ބަޔާން ކުރީ ކޮން މިންވަރެއް؟ މިސާލަކަށް އާއްމުކޮށް ކަރާ، ބޮލާ، އިސްތަށިގަނޑާ މަސައްކަތު އުޅޭއިރު މި ފާޅުވާ މިންވަރު ނޫނީ ބާކީ ބަސްތަކީ ކާފިރު އަންހެނެއް ކުރިމަތީގައިވެސް ނިވާކުރަން ވާނެ. ޙަންބަލީ މަޒްހަބު. ޝާފިޢީގެ ވަޖުހުން އިބްނު ޢުސައިމީން، ލަޖްނާ ދާއިމާގެ ފަތުވާއެއް. އެކަނި ވާއިރު ކިހިނެއްތޯ ނިވާކުރަންޖެހޭ؟ ދެންމެ އަޅުގަނޑު ބަޔާން ކުރިން ޚިލާފެއް އެބައޮތޭ. ޖުމްހޫރުން ދެކިލައްވާ ގޮތުން ޙަނަފީ، މާލިކީން، ޝާފިޢީން އަސްލު ވާޖިބުވާނެ އެކަނި ހުންނައިރުވެސް އައުރަ ނިވާކުރުން. އެހެން އަޅުގަނޑުމެން އެނގޭނެ މިހާރު ގޭގަ އުޅޭއިރު ސީދާ ފޫޅާ ސޯޓު ބުރި އެއްޗިހި ލާން ކަންނޭނގެ ފިރިހެން ބޭފުޅުން އުޅުއްވާނެ ދޯ؟ އުޅުއްވާއިރު އާންމުކޮށް ސޯޓު ބުރި ފޫޅުން ތިރިއަށް އިންނާނެ. ނޫންތޯ؟ ފޫޅުން ތިރި ފޫޅަށް މިހާ ހިސާބުން އަރުވާނެ ނޫން ކަންނޭނގެ. ދެން މުންޑު ތުރުކުރައްވަންޏާ ހުރެ ފޫޅަށް އަރާފާނެ ކަންނޭނގެ މުންޑު ދޯ؟ އެކަމް މި ސޯޓު އެއްޗިހި ލާއިރު ފޫޅުން ފޫޅަކާ ހިސާބަކަށް ނާރާނެ. އެހެންވީމަ އެހެން ލާން އުޅެވޭނެތޯ ސުވާލު. އެކަމް ގޭގަ އުޅޭއިރު ކިހިނެއް ފޫޅާ ހިސާބު އަބަދު ޓީޝާޓު ލާން އުނދަގޫ ވީމަ ހާޖަތެއް އޮވެއްޖިއްޔާ މައްސަލައެއް ނޫން. ދެން މާލިކީ މަޒްހަބުގެ ސުންނަތެއް އެއީ. މާލިކީ މަޒްހަބުގެ ބަސްފުޅަށް އަޅުގަނޑު އިޚްތިޔާރު ކުރަން އެއީ ސުންނަތެކޭ ދޯ؟ އެކަމް ޖުމްހޫރުން ދެކިލައްވަނީ އެކަނި ބާކީ ހަނަފީ، ޝާފިޢީ، ހަންބަލީން ދެކެ ބަޔާން ކުރައްވަނީ އެކަނި ހުންނައިރު އަސްލަކީ ނިވާކުރުން ހާޖަތެއް ނެތިޔާ. މިސާލަކަށް ފާހާނައަށް ވަންނައިރު އައުރަ ނިވާކުރާކަށް ނޫން، އެއީ ހާޖަތެއް ދޯ؟ ނޫންތޯ؟ ފާހާނަ ފެންވަރަން ދާއިރު އެގަޑީގެ އައުރަ ނިވާކުރުން ވާޖިބު އެހެންނެއް ނޫން. ހާޖަތެއް އޮންނާތޯ މައްސަލައެއް ނޫން. ހާޖަތެއް ނެތިއްޔާ އެކަނި ހުންނައިރު އައުރަ ނިވާކުރަން ޖެހޭ. އާދެ، ނިވާކުރަން ޖެހޭ. ދެން އަޅުގަނޑު ބުނީ ނިދާއިރު ޓައިޓު ކޮޅާ އެއްޗިހި ލާން ނިދުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން އެހެން ދޯ؟ ކޮންމެސް ވަރެއްގެ ނިވާވާ ވަރަށް ހަމަ ލައިގެން ނިދަން. ކޭދު. ތިބުނީ ގޭ، އަނެއް، ބޭރުގަ އުޅޭއިރުތަ؟ އާދެ، އަޅުގަނޑުމެން މުންޑަކީ ވާޖޭރުސް ދާ އެއްޗެއް، ތިރިން އެއްޗެއް ނުލާފިޔާ ހަމަ އައުރަ ކަޝްފުވުމުގެ ޗާންސް ވަރަށް ބޮޑު ދޯ؟ އެ މަސް ހަރުވާޅެއް އެއްޗެއް ލާން ތިބުނާ ގޮތުން ކަންނޭނގެ. ކުރާއިރު މުންޑު، މުންޑު ލާއިރު ހަރުވާޅެއް އެއްޗެއް ނުލާފިޔާ ހަމަ މިސާލަކަށް ނަމާދު ކުރާ ހަމަ ރީއްޗަށް މިތާ ފަލަމަސްގަނޑު ފެންނާނެ. ދެން ޖަނގިޔާ އެއްޗެއް ލާފިޔާ، މިވެނި ޓައިޓެއް ލާފިޔާ ނުފެންނާނެކޭ ނޫން. އެހެންނަމަވެސް މުންޑު ލާގެން އުޅެއްޖެ ފެންނާނެ ސަޖިދައަށް ދާ ދޯ؟ ފައި ތިލަ ހަމަ. އެހެންވީމަ ލުން ރަނގަޅޭ އަސްލު ދޯ؟ ނުލާފިޔާ ވަރަށް އެހާ ރަނގަޅު. އެކަމް އިންނާނެ މިހެންނެއްނު. އިންނޭރު ހަމަ ދެފައި އިންނާނެ ވަރަށް ރީއްޗަށް. ފަލަމަސްގަނޑު ދެން ތިރިން ދެން. ސުވާލު ކުރެވުނީ ފަޓްލޫނު ލައިގެން މި ނަމާދު ރަނގަޅުވާނެ ހެއްޔޭ؟ ދެން އޭނަ ދިން ޖަވާބަކީ ފަޓްލޫނު ލައިގެން ހަމަ ކުރު ފަޓްލޫނު ލައިގެން ތިބޭ މީހުން ވެސް ރުކޫޢަށް ސަޖިދައަށް ދާއިރު ފުރަގަހުން އައުރަ އެބަ ފެނެއެއްނު. އާދެ، ކުރިއަށް ދަމާ ދެން ފަހުން ތިވާ ކަނިގެން ކޮށްލަ. ކުރިއަށް ދަމާ. ދެން މި އަންނަނީ ބާރު އެއްޗިހި ލުން. ފިރިހެނެއްވެސް އަންހެނެއްވެސް އޭނަގެ އައުރަ ރީއްޗަށް އެނގޭވަރު، ލަދުވެތި ގުނަވަން އެނގޭވަރު، ބާރު އެއްޗިސް ލުން ފިރިހެނެއްވިޔަސް އަންހެނެއްވިޔަސް ހުއްދައެއް ނޫން. މިސާލަކަށް އަންހެނެއް ނަމަ އައުރަ އަޅުގަނޑުމެންނަށް އެނގޭ ދޯ؟ އޭނަގެ ލަދުވެތިވާ ގުނަވަންތައް ފާޅު. މިހާރު ފިރިހެނެއް ކަމުގަ ވިޔަސް އެހެން ވެއްޖެ އެފަދަ އެއްޗެއް ލުމަކީ އަންހެނެއްވިޔަސް ފިރިހެނެއްވިޔަސް ކީނެ؟ ހުއްދައެއް ނޫން. އިސްތިސްނާ ވަނީ ހަމައެކަނި ފިރިމީހާ އަނބިމީހާ އެކަނި. ހަތަރު މަޒްހަބް ބަޔާން ކުރައްވާ. މާލިކީން، ޝާފިޢީން، ހަންބަލީން. އާދެ، صنفان من أهل النار. އަޅުގަނޑުމެންގެ މަޝްހޫރު ދެވައްތަރެއްގެ ބަޔަކު ވޭ. އޭގެ ތެރެއިން އެއްބައި ގޮތުގަ ހަމަ ނަރަކައިގެ އަހުލުވެރިން. ނަބީ ޞައްލަﷲ ޒަމާނުގަ ނޫޅޭ އެފަދަ ބަޔަކު. لم أرها. ނުދެކެވަޑާ ނުގަންނަވާ ފަހުން އަންނާނެ ބަޔެކޭ. އޭގެ ތެރެއިން އެއްބަޔަކީ كاسيات عاريات، ހެދުންލާން އޮރިޔާމުން އުޅޭ އަންހެނުންނޭ. ބަޔާންކުރަނީ އެއީ ކުލަ ތަންކޮޅެއް ތުނި ހެދުމެއް، ނުވަތަ ހަށިގަނޑުގެ ވަނާތައް އެނގޭ ފަދަ ހެދުމެއް. ހެދުން ލިޔަސް ބައްޓަންތައް އެނގޭ ގޮތަށް ހުރުމެއް. މިތާ މިއަންނަނީ މިފަދަ ހެދުން ލާމީހުންނަށް ސުވަރުގެ ނުލިބޭނެ ކަމަށް އޮތީމަ އަޅުމެންނަށް އެނގޭ ހުއްދައެއް ނުވާނެ އައުރަ ފާޅުވާ ގޮތަށް ފިރިހެނެއް ކަމުގަ އަންހެނެއް ކަމުގަ ކިހިނެއް ހެދުން ލުން. ނަބީ ޙަދީޘްފުޅު އައުރަ ފޮރުވާށޭ، إلا من زوجتك أو ما ملكت يمينك، އައުރަ ފޮރުވާށޭ ދެމަފިރިން އަނބިމީހާ ފިޔަވާ، އަޅު މީހާ ފިޔަވާ. ދެން މި އަންނަނީ ފިރިހެނުން އެ އައުރަ ފުރަތަމަ މި އައީ. އައުރަ ބެގީކޮށްގެން އައުރަ އެނގޭ ނަމަ ރަނގަޅެއް ނުވާނެ. އެ ބެގީ ކުރާ ސަމާލުކަން ދޭންޖެހޭ ކަމެއް އެއީ ދޯ. ވަރަށް ގިނަ ބެގީ އޮފީހަށް ދާއިރު ކުރަންޖެހޭ ކަންނޭނގެ ދޯ. ރަސްމީކޮށް އެމަ ދޫ ފަޓުލޫނު ތުރުކުރަން ވޭނު އައުރަ ފާޅެއް ނުވޭ. އެކަމް މާ ތަންކޮޅެއް ފިޓުކޮށް ފަޓުލޫނު އެއްޗިހި ލަންޏާ ފިރިހެނުން ވެސް އައުރަ ފާޅުވެފަ ހުންނަ. އެމަ އެފަދަ އެއްޗިހި ލުން ރަނގަޅެއް ނުވާނެ. ދެވަނަ މި އަންނަނީ ބާރު އެއްޗިހި ލުން. ފުރަތަމަ މިއައީ ވަކި އެއްޗެއް އައުރަ ފެނުން. އައުރަ އެނގުން. އެއީ މިސާލަކަށް ކުލަ ތަންކޮޅެއް ތުނިވެގެން އައުރަ ފާޅުވިޔަސް، ނުވަތަ ބާރުވެގެން އައުރަ ފާޅުވިޔަސް، އެވެސް ހަމަ މީގެ ތެރެ ވަންނާނެ. ތުނިވިޔަސް އައުރަ ފާޅުވާނެތާ. މުހިންމީ އައުރަ އެނގެންޏާ އެއީ ހުއްދައެއް ނޫނޭ އަންހެނެއް ވެސް ފިރިހެނެއް ވެސް. އެއްނު. އެތެގެން. ބާރުވުމާ ދެން އަންހެނެއް ވެއްޖެ އިތުރަށް އިންނާނެ ދެން، މިސާލަކަށް ކޯއްޗެއް ރަނގަޅަށް ނިވާ ނޫން. މިސާލަކަށް އިންނަ މިންވަރު ފާޅު ނޫން ދޯ. ދެވަނަ މި އަންނަނީ ފިރިހެނުން ބާރު އެއްޗިހި ލުން އޯވަރޯލްކޮށް. ތަންކޮޅެއް ބާރު އެއްޗިހި ލުން. އެއީ މަކްރޫހަ ކަމެކޭ ފިރިހެނުން. މާލިކީ އިބްނި ބާޒް ބަޔާން ކުރައްވާ. ދެން އަންހެނުން ކިހިނެއްތޯ ބާރު އެއްޗިހި ލުން ޖުމްލަކޮށް؟ އަންހެނުންނަށް ހުއްދައެއް ނޫނޭ. ހާއްސަކޮށް އައުރަ ފާޅުވާ ގޮތަށް. ލަދުވެތި ގުނަވަންތައް ހާމަވާ ގޮތަށް. މާލިކީ އިބްނި ތައިމިއްޔާ އިބްނި އުސައިމީން ލަޖްނާ ދާއިމާގެ ފަތުވާ ބަޔާން ކުރައްވާ. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ކުރުކޮށްލާނެ. هذا والله أعلم. وصلى نبينا محمد وعلى آله وصحبه. ގަޑި ނުޖެހެންނު އަދި. ގަޑި ތަންކޮޅެއް ގޮސް.